콜이 너무 고는데? 어디서 클래식이 새어나오나 했더니 우리 소장님 코에서 들었구나. 베코벤이죠, 베코벤. 고민이 많이 되네. 갑자기 고민하는 척 하지 마세요. 아, 봤어? 코까지 골면서 잤거든요. 소리가 아주 병원 가야 할 것 같던데요? 병원? 창경씨 말이 심하네. 코 고는 게 심해봤자 뭘 그리 심했다고. 그래, 창경씨. 난 소장님 때문에 여기가 예술의 전당인 줄 알았어. 술의 전당은 무슨. 회사에서 너무 티나게 주무시니까 그런 거죠. 아, 그랬구나 창경씨. 근데 어쩌지? 나는 병원 갈 생각이 없는데. 그냥 창경씨가 귀를 막는 게 더 편하지 않을까? 지나친 소음, 집중력 저하, 시끄러울 때 쓰면 좋을 뜻밖의 귀만. 아무 소리도 들리지 않아 집중할 수 있습니다. 안 들리지 이 멍청한 등신아? 효과가 확실해요. 뜻밖의 귀마개. 코골이 때문에 귀마개를 만들 줄 몰랐어요. 창경씨 고생했다. 내가 코를 안 골았으면 이런 것도 안 나오잖아. 그치? 일상을 잘만 봐도 아이디어가 툭툭 튀어나온다니까? 한번 껴보세요. 전국 문구점에 입점됐지? 예, 학생한테 좋을 것 같다고 빠르게 입점됐어요. 근데 우성씨 이번 거 왜 이렇게 잘 될 것 같지? 기운이 좋아. 문구점에 갔더니 사장님이 막 그러는 거 아니야? 자리만 차지하고 하나도 안 팔리니까 그냥 가져가세요. 아이 참. 창경씨 기분 풀어. 아니 그럴 수도 있지 안 그래? 아니, 그냥 뭐 이번 제품은 제 힘이 많이 실렸거든요. 매출이 0이라니까 아쉽기도 하고 쪽팔리기도 하고. 이걸 3M이나 다른 기업을 벤치마킹해서 업그레이드를 해보자. 그럼 지금보다 훨씬 나아지지 않겠어? 그래, 창경씨. 우리 민우씨도 아까 주문하러 가면서 창경 선배 걱정된다 그러더라고. 근데 민우씨가 그런 말도 했어? 선의의 구라죠. 음료도 못 시키던데요. 제 여기 카페 사장 아들인가 데시벨이 조금 높네. 야, 알았으니까 꺼내봐. 내 아이폰 처음 써보는데 생각보다 어렵네. 아이 새끼 핸드폰 샀다고 존나 많이 시작했는데 배터리가 10%요. 야, 보조 배터리 있냐? 아니 없어. 없어? 그럼 내 거 써야지. 신새끼도 아니고 씨. 내가 이번에 아이폰 바꾸면서 보조 배터리까지 바꿨다? 잭이 다르더라고. 야 이거 이어폰 비율이면 잭도 사야 되지 않냐? 야 이거 이어폰 비율이면 잭도 사야 되지 않냐? 잭이 다르더라고. 그래 이거다. 존나 유력하다. 소장님! 이런 건 치워야지. 뜻밖의 귀마개 기억하시죠? 이번에 그 업그레이드 버전인 뜻밖의 귀마개 버전 2를 제작하게 되었습니다. 소장님, 아무리 생각해도 이거 진짜 아닌 것 같아요. 우리 다시 합시다. 네? 잠시만요. 아니, 기존과 다른 게 뭐냐고요? 이번에 저희가 예산을 좀 많이 쏟았어요. 그럴 만한 가치가 있는 귀마개계의 혁명이니까. 그러니까 이걸 끼면 소음을 다 잡아준다는 거죠? 그럼 타사 제품과는 다르게 더 작고 더 확실하지. 껴도 돼. 아, 감사합니다. 진짜 안 들리는데요? 반장도 해봤어? 근데 이거 너무 작아서 안 빠지는데. 아, 그렇다면 이 귀마개용 기계를 추천드립니다. 작은 귀마개를 손쉽게 뺄 수 있거든요. 아, 예. 자꾸 미끄러지는데요? 아, 그렇다면 안 미끄러지는 귀마개용 기계용 장갑을 끼면 되지? 뭐가 이렇게 많아요? 근데 그거 터치 돼요? 터치! 귀마개용 기계용 장감용 손가락을 사면 됩니다. 또요? 심지어 총 5가지 컬러랑 커스텀이 가능해. 네? 이 모든 세트를 오픈 행사 가격으로 7만 원에 드립니다, 여러분. 그러면 7만 원은 어떠세요? 그러니까 7,000원. 7,000원 벌었어요. 이번에 예산을 많이 쓰긴 했는데 돈을 많이 썼다고요? 돈이 어디서 난 거지? 이거 내가 좋아하는 빨강이다. 지금 그런 말이 나와요? 마지막 한 발이다. 기다려.
네, 여보세요? 여기 김소영 생활연구소인데요. 저희가 매출이 안 나와서 그러는데 좀 도와주시겠어요? 네? 저희 골목식당 팀인데요.